于盼到你回来新加坡了。别那么大声，我8月才正式开工，别通知他们我来了，我出去检查。你第一次来新加坡的公司，你们律師堂到底誰是老闆？我 Eddie 擁有最多的股份，我40，Eddie 20，Paul 20，和你堂哥10。哇，你嘅房間好大，風景又靚，呢度嘅租肯定貴㗎。係 Eddie 同我當初投資嘅商業房產，所以唔失租，係自己嘅。老公好失禮。仲以為係邊個？原來係大老闆同老闆夫人駕到。玲玲，我過去揾其他人開會，你自己坐下。Boss, do you need me to go to the meeting room to pass a message that you're here? No thanks. I just dropped by the office with my fiancée and come by to have a look. Is he the famous lawyer, Wilson Unk? Yes. Great. I am sure my commercial case will have great chance of winning with the help of Francis and Wilson. Hi, you must Jason? I heard about your case online. Rest assured, my group of lawyers will do our very best for you. It's wonderful to see you here today. It's my pleasure. 你嘅第一份案件係你之前係法官，身為律師打緊事係唔同。而且我呢幾個星期喺屋企都有讀過 Jason 呢個案件，我睇過你以前判嘅案件都係商業案件。不過 Jason 人份都唔係好人，佢公司喺2005年曾經有一件貪污案件，亦都係我判嘅。你要多啲同 Paul 學習，佢係專門打商業案件。今日 Wilson 第一日嚟新加坡公司，大老闆一定要請。當然啦，睇唔出比我細5年嘅 Wilson， 身為老闆細咁成熟。係呢個年佢磨練出嚟嘅，多虧你嘅舅母。今晚我哋不醉不歸，我都陪你哋。阿妹，你真係唔需要叫德士翻去。唔使，你放心，我冇醉。阿哥知道你好叻飲酒，但都要小心，翻屋企打俾我。知啦，長氣。唉，真係飲到咁醉，俾女仔亂咁摸都唔知。邊個話我醉？原來你整交堂哥嘅。千杯不醉，嗰10年為咗玲玲每逢2月10日同10月10都至少飲上10盅 K 定係2大大碗 whisky 先瞓得到。冇講啦，你唔清醒啦，翻屋企先講。玲玲，你絕對唔可以再離開我，你絕對唔可以再離開我。傻佬，我陳志唔會再離開你啦，除非你唔要我。你冇起身，我去整醒酒茶俾你。玲玲，唔好離開我，俾我抱你多一下。唔明寶，你嘅酒未散，仲亂咁講嘢，你呢個傻佬。趁熱飲會疏通頭痛嘅。係啦，今日我約媽咪同 Sherry 去4馬路拜拜，我自己去就得啦，我好快翻嚟。你唔舒服屋企休息啦。我冇事，而且我都需要去買嘢準備今晚嘅 BB party。你而家馬上打俾你媽咪同 Sherry 話，我會借車帶你哋去。